আমার মানব মাটি পাট্টা नहीं दे होने हमारा आदिवासी का जितना संगठन है बातिया लबर निकलबो, सब बागान बस्ती का माटी जखबो और আমি দখল করবো। হইনো নাই বলা? হইনো নাই? আদিবাসী মান যদি মোরাল গাছকে জিন্দা করবাই দেখ পারেন, আদিবাসী মান যদি নালাকে যদি সিদ্ধা বানাই পারেন, আদিবাসী মান যদি এক ডাঙর বিজনেস বাগানকে যদি আজ তাক জিন্দা রাখে পারেন, তো আর কা কারে নাই পারবেন। বিশ্বাস आहे না নাই? আদিবাসী উপরে বিশ্বাস आहे না নাই? সেকার से নাই डरवा। आज झारखंड के चीफ मिनिस्टर बोला थे যে আদিবাসী মান কে আজ এসটি নাই দে থাকতে আয়। সচ বাত। এখান কাহে খুঁজিলা? আপোনালোকে যদি আমাকে ইয়াত এসটি নেদে, ওয়েস্ট বেঙ্গলত আপোনালোকে যাব নোৱাৰে। ওয়েস্ট বেঙ্গল से দিকে গাড়ি এক নাই বইকা হয়। হইন নাই পড়া? এবার ওয়েস্ট बेंगल, झारखंड, उड़ीसा से सब बात कह रही। कारण आज यहाँ हमें आदमी लगे, आज जो है उरांव, मुंडा, संताल, खाड़िया, उड़िया लगी। इकार যদি অবস্থা বেয়া হই, হিয়া যদি মরেক লাগা হই, বলে আমি national highway block করে লাই আমি বাধ্য হই। উকার দায় কিন্তু হেমন্ত বিশ্ব শর্মা হয়, আমি নাই। হয় না নাই বলা? হয় কি নাই? কারণ আমি আন্দোলন করে ভাল নাই পাই, আমি মানুষ মারে ভাল নাই পাই, आदमी संगे झगड़ा लगे ভাল নাই পাই। उटा आज নাই बोला तो उटा हिस्ट्री में लिखा है। एखान देखाओ ताई कोटा केकरो जात से আমি लड़ाई करा है, आहे रिकॉर्ड। लेकिन हमार जात के কিন্তু मारा रिकॉर्ड है, आहे না? एहे जात के तुने आई जो कुकुर बिलाई এরকম মারবা, এখান से সহ্য নাই, এখান से মাপ নাই। কাকা, মাপ নাই হই। আজ যদি हमनी के মারবা, তো আমিও মারবই। হইল নাই বলা? হইল নাই? আজ যদি আদিবাসী ধ্বংস হই, হলে আদিবাসী কার কালচার धानुक चाड़ी हमें निकला हो যাচ্ছে। কাকা, হইল নাই? এবার से हमार आंदोलन कासे होय, कासे होय? हमार धानुक चाड़ी से हमें आंदोलन कार्य शुरू করবো। চালি কি নাই বলা? পাঞ্জাবী যদি পাঞ্জাবৰ তৰোৱাল লৈ পেলাই যাব পাৰে, গোৰ্খাই যদি তেখেতসকলক খুৰখুৰি লৈ যাব পাৰে, ভুটিয়াই যদি অসমত দাউলি লৈ পেলাই আহিব পাৰে, তো আদিবাসী নিজৰ কালচাৰ ধনুক কিয় ল'ব নোৱাৰে? কালে লেগে নাই পারবে? লেগে পারবে কি নাই? आज भी हमार बेटी मान के विदाई दिबिल হলে हमकर बेटी मान के हमें तीर धराई दिबिल देरविल के नहीं? এটা আমার সংস্কৃতি লাগে, এটা আমার কালচার লাগে। मड़ुआ में तीन पाक घुरियाई कोन ओके हमें विदाई दिला बेटी के একটা तीर धरवाई कोन। तीर माने हमार जात के पुरियाल के उ तीर के द्वारा से विपद समय में हमें के यूज करবে। ওটাই তো मतलब লাগে। লাগে কি নাই? এখন জাত কে বিপদ সময় যদি ধানুক চাড় के লুকাই করে রাখবে হলে হই নাকি বলা? হই নাকি বলা? সেহলে সরকারকে স্পষ্ট বলা থি। আর কাক শুনে কাহলে শুন। আৰু আপোনালোকক কৈ দিব খুজিম, হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপোনালোকে আমাৰ লগত আলোচনা কৰিব যদি খোজে, অফিচিয়ালি আমাক লেটাৰ দিয়ক। আমি এনে মাতিলে আমি নাযাওঁ। অফিচিয়াল লেটাৰ দিয়ক। আদিবাসীৰ যিমান সংগঠন আছে, আমি বহিম। আমাৰ কি দাবী কি নাই আপোনালোকে জানে। তাৰ পিছত আপোনালোকে নাজানা হিচাপত নাটক কৰি থাকে। এই নাটক বন্ধ কৰক, নাটক বন্ধ কৰক। সেখান সে এখান সে ভোট के समय।